ޖުމްހޫރިއްޔާގެ ނާއިބް ޙުސައިން މުޙައްމަދު ލަތީފް. އާދެ، މި ރަސްމިއްޔާތަކީ މި ކޮންފަރެންސަށް އަޅުގަނޑުމެން ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރު، މި ކޮންފަރެންސަކީ މި މާލީ ވުޒާރާގެ ފަރާތުން އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދާ ކޮންފަރެންސެއް. ދެ ދުވަހުގެ ކޮންފަރެންސްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ 170 ފަރާތެއް ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ކޮންފަރެންސް ހަމަ ފެށުމުގެ ރަސްމިއްޔާތު މިހާރު ފެށިގެންދާނެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ވަޑައިގަތުމާއެކު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها. قد أفلح من زكاها، وقد خاب من دساها. صدق الله العظيم. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މާލީ ކަންކަމާ ތަރައްޤީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު އަލްފާޟިލް މޫސާ ޒަމީރު، މި ކޮންފަރެންސްގެ ބައިވެރިން، ދާއިރާގެ ތަޖުރިބާކާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް. ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސް 2025އަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށައަޅައިދޭނީ އަޅުގަނޑު ހުދާ ފަހީމް. އަދި އަޅުގަނޑު އައިޝަތު ޖުމާނާ. މި އަހަރުގެ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސް ފެށުމަށް އަޅުގަނޑުމެން އެންމެން މިއަދު ޖަމާވެ މިތިބީ ވަރަށް މުނާސަބު އަދި އެހާމެ މުހިއްމު މައުޟޫޢަކަށް މަޝްވަރާ ކުރުމަށް. މި އަހަރުގެ ކޮންފަރެންސްގެ ޝިޢާރަކީ، Driving Public Value, Internal Audit in the Era of Accountability and Change. ކުރިއަށް އޮތް ދެ ދުވަހު އަޅުގަނޑުމެން ދެނެގަންނާނީ ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ހަރުދަނާ ކުރުމުގެ މުހިއްމުކަމާ، ހާމަކަން ބޮޑުކުރުމާ، އާއްމު ވަސީލަތްތައް އެންމެ ފުރިހަމަޔަށް ނަޒާހަތްތެރިކަމާއެކު ބެލެހެއްޓުމުގަ އިންޓަރނަލް އޮޑިޓްގެ މުހިއްމު ދައުރު. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ދަރިވަރު އާޔަން އަޙްމަދު އިނާން. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކެވުމަށް އަދި މަރުޙަބާ ދެންނެވުމަށް ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ ޗެއާޕާސަން އަލްފާޟިލާ އާމިނަތު ރީމާ ރަޝީދަށް. އަލްފާޟިލާ އާމިނަތު ރީމާ ރަޝީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަދި ޞަލަވާތާ ސަލާމް ހުރީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ކޮންފަރެންސްގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް، މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް މޫސާ ޒަމީރު، ދައުލަތުގެ އިއްޒަތްތެރިން، މި ކޮންފަރެންސްގެ ކީނޯޓް ސްޕީކަރުން، ޕެނަލްތަކުގެ މެމްބަރުން، އަދި ޓެކްނިކަލް ޕްރެޒެންޓޭޝަންސްތައް ހުށަހަޅުއްވާ ދެއްވާ ފަރާތްތައް، ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިންވަނަ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި ޝަރަފް މިންވަރު ކޮށްދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މިއަދު އަޅުގަނޑުމެން ހާޒިރުވެ މިތިބީ މީހުން ބިނާކުރުމުގެ މުހިއްމު ގައުމީ މަސައްކަތަކަށް. ތިޔަބޭފުޅުން ރަސްމީ މަސައްކަތުން ވަގުތު ހުސްކުރައްވާ، މިތަނަށް ހާޒިރު ވަޑައިގެން ތިއްބެވުމުން ދައްކާދެނީ، އިންޓަރނަލް އޮޑިޓް ކުރުމުގެ އިލްމު އުނގެނި މަސައްކަތް ކުރުމުގެ ހުނަރު ތަރައްގީ ކުރުމަށް ތިޔަބޭފުޅުން ދެއްވާ އަހައްމިއްޔަތު. އަދި ޖަވާބުދާރީ ކުރުމާ އިތުބާރު އުފެއްދުމުގެ ތެރެއިން ކުރިމަގު ބައްޓަން ކުރުމަށްޓަކާ ކަންކަން ތަރުތީބުކޮށް އިންތިޒާމް ކުރުމަށް ދެއްވާ އަހައްމިއްޔަތު. ތިޔަ އެންމެ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. މިއަހަރުގެ ކޮންފަރެންސްގެ ޝިޢާރު ބިނާކޮށްފައިވަނީ، ބަދަލުވަމުންދާ ވެއްޓެއްގަ ޖަވާބުދާރީ ކުރުވުމުގަ އިންޓަރނަލް އޮޑިޓްގެ ދައުރާ އާއްމު މަސްލަހަތު ކުރިއެރުމުގެ މައްޗަށް. އާދެ، Driving Public Value, Internal Audit in the Era of Accountability and Change. މި ޝިޢާރު ހިޔާރުކޮށްފަ މިވަނީ، ރައްޔިތުންގެ މާލިއްޔާއިން ކުރެވޭ ކޮންމެ ހޭދައެއްގެ ހަމައަގު ލިބޭކަން ކަށަވަރުކޮށްދިނުމަކީ، އާއްމު ރައްޔިތުންނަށާ ދައުލަތުން ފޯރުކޮށްދޭ ހިދުމަތްތައް ހޯދާ ފަރާތްތަކުގެ އުއްމީދަކަށްވާތީ. މި ލަނޑުދަނޑިއަށް ހާސިލްވުމަށްޓަކާ އިންޓަރނަލް އޮޑިޓްގެ ދައުރު ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ނަންބަރުތަކާ އިޖުރާއަތްތައް މުޠާލިޢާ ކުރާ ބައެއް ނޫން. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ހިންގުމުގެ ނިޒާމް ހަރުދަނާކޮށް، ހިދުމަތުގެ ގީމަތު އިތުރުކޮށް، އިދާރީ ކަންކަން ބަލާ، އިދާރީ ހިންގުމުގެ ނިޒާމާމެދު އިތުބާރާ ޔަގީންކަން އިތުރުކޮށްދިނުން. ހިރާސްތައް ބޮޑެތި ކާރިސާތަކަށް ބަދަލުވުމުގެ ކުރިން، އެކަންކަން ދެނެގަނެ ހިރާސްތަކުން އަރައިގަތުމަށް އެހީތެރިވުން. ފަންނިއްޔާތާ ކަންކަން ކުރުމުގެ ވައްޓަފާޅިއާ ހިންގުމުގެ ނިޒާމްތަކަށް އަވަސް ހަލުވި ބަދަލުތަކެއް އަންނަމުންދާ ޒަމާނެއްގަ، އިންޓަރނަލް އޮޑިޓަކީ ބަދަލުތަކަށް މަގުފަހިކޮށްދީ، ހަރުދަނާ އިންތިޒާމްތަކުގެ ތެރެއިން ކަންކަން ތަރުތީބު ކުރުމަށް އޮތް ވަސީލަތެއް. ޖަވާބުދާރީ ކުރުވަނިވި ނިޒާމެއްގެ ތެރެއިން އިތުބާރު ގެނުވާ، ރައްޔިތުންނަށް އެންމެ ފައިދާ ބޮޑު ގޮތެއްގެ މަތިން ވަސީލަތްތައް ބޭނުން ކުރެވޭނެ ފުރުސަތުތައް ފަހިކޮށް، އިދާރީ ކޮންޓްރޯލްސްތައް ވަރުގަދަކޮށް، ދައުލަތުގެ އިދާރާތަކުން ރައްޔިތުންނަށް ފުރިހަމަ އަވަސް ހިދުމަތެއް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން އެހީތެރިވަން. އެހެންކަމުން، އަޅުގަނޑު ދަންނަވާނީ މީ ހަމައެކަނި ފަންނީ ހުނަރުތަކާ ބެހޭ މަޝްވަރާތަކުގެ މައްޗަށް ބިނާވާ ކޮންފަރެންސެއް ނޫނޭ. މީ އަޅުގަނޑުމެންގެ މަސައްކަތަށް އާ ދިރުމެއް ގެނެސްދޭ ކޮންފަރެންސެއް. ކުރިއަށް އޮތް ދެ ދުވަހަކީ އިލްމާއި ތަޖުރިބާގެ ފުން ކަނޑެއްގެ ތަނަވަސް މާހައުލެއްގަ އުނގެނުމުގެ ފުރުސަތު ފަހިވެގެންދާ، އަދި ހިޔާލާއި ފިކުރު އިތުރަށް މުއްސަނދިވުމަށް ލިބޭ ރަނުގެ ފުރުސަތެއް. އެގޮތުން، ކޮންފަރެންސްގެ ބައިވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ތައާރަފްވެ، ތަޖުރިބާޔާ ހިޔާލު ބަދަލުކުރުމަކީ މުހިއްމު ކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. މި ކޮންފަރެންސްގެ ޕާޓްނަރ އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކަށް އިނގިރޭސި ބަހުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. It gives me great pleasure to extend a special note of appreciation to the Asian Development Bank, ADB, for their invaluable support in bringing this conference to life. The ADB has been a steadfast partner in advancing governance reforms and strengthening public financial management systems across the region. Their continued commitment to building resilient institutions and fostering accountability is deeply appreciated. We are truly grateful for their collaboration, trust, and contribution to this important initiative. Thank you. މިއަހަރުގެ ކޮންފަރެންސްގަ ވަރަށް މުހިއްމު ދެކަމެއް އެބަ ހިމެނޭ. ފުރަތަމަ ކަމަކީ، މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގެ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވަރކް ލޯންޗު ކުރުން. މިއާއެކު ހަރުދަނާ އިންތިޒާމްތަކެއްގެ މަތިން ހިރާސްތައް ދުރާލާ ދެނެގަނެ، ތައްޔާރުވުމުގެ ނިޒާމެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިގެންދާނެ. މީގެ ސަބަބުން ނިންމުންތައް ނިންމުމުގަ ކުރިމަގަށް ފުރިހަމަޔަށް ރިއާޔަތް ކުރުމާ، އިތުބާރާއި ވިލުންތެރިކަމާއެކު ދައުލަތުގެ މާލީ ކަންކަން އިންތިޒާމްކޮށް، ތަރުތީބު ކުރުމުގެ މަގު ފަހިވެގެންދާނެ. މިއީ ޒިންމާދާރުކަމާއެކު ކަންކަން ކުރުމަށް އިތުރަށް ތައްޔާރުވެ، ހަރުދަނާ ގޮތެއްގަ ކަންކަން ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އެޅޭ މުހިއްމު ފިޔަވަޅެއްކަމުގަ ވެގެން ދާނެ ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އެމަގަށް މާތް ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤް ދެއްވާށި. ދެވަނަ ކަމަކީ، ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ފަންކްޝަންގެ 2026ން 2028ގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ތައާރަފް ކުރުން. މިއީ މިއަހަރު ތެރޭގަ ނިމުމަކަށް އަންނަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ކާމިޔާބީތަކާ ފިލާވަޅުތަކުގެ މައްޗަށް ބިނާ ކުރެވިފައިވާ ޕްލޭނެއް. އަދި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ތަޖުރިބާތަކާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތަށް ޒަމާނީ އުސޫލުތަކުގެ މައްޗަށް ފަރުމާ ކުރެވިފައިވާ ޕްލޭނެއް. މި ޕްލޭންގެ މަގްސަދަކީ އިންޓަރނަލް އޮޑިޓްގެ ފެންވަރު މަތިކޮށް، ފަންނީ ގާބިލްކަން އިތުރުކޮށް، ގަވަނަންސް ހަރުދަނާކޮށް، އަދި ސްޓޭކްހޯލްޑަރުންނާ އާއްމުންގެ އިތުބާރު އިތުރުކުރުން. މި ޕްލޭންގެ އެންމެ މުހިއްމު ކަމަކީ، އިންޓަރނަލް އޮޑިޓުގެ މަސައްކަތަކީ އިސްލާހަށް މަގުދެއްކުމާ ހިންގުމުގެ ނިޒާމް ހަރުދަނާކުރުމުގަ ހަގީގީ ބައިވެރިއެއް ގޮތުގަ ކަނޑައެޅިގެން ދިޔުން. އިންޓަރނަލް އޮޑިޓް ފަންކްޝަންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ތައްޔާރުކުރުމުގަ ސަރުކާރުގެ ދުރުރާސްތާ ޕްލޭންތަކަށް ރިއާޔަތް ކުރެވިފައިވާނެ. ހާއްސަކޮށް، ސަރުކާރުން އެކުލަވާލާފައިވާ މޯލްޑިވްސް 2.0ގެ ތަސައްވުރަށް ވެސް ބެލިފައިވާނެ. މިގޮތުން ޑިޖިޓަލް ޓެކްނޮލޮޖީއަކީ ހިންގުމުގެ ނާރެހެއްގެ ގޮތުގަ ބަލައިގެން، ހަރުދަނާ ތަރައްގީގެ މިސްރާބަކަށް ގައުމު ފުރޮޅާލުމަށް ކުރެވޭ މަސައްކަތުގަ އިންޓަރނަލް އޮޑިޓުން އަދާ ކުރެވިދާނެ ދައުރަކީ ކޮބާތޯ ވެސް ބެލިފައިވާނެ. މި ބަދަލުތަކުގެ އަސާސަކީ ހާމަކުރުމުގެ ސަގާފަތެއް އެކަށައެޅުމާ، ގުޅިލާމެހިފައިވާ ހިންގުމުގެ ނިޒާމަކާ، ހަރުދަނާ ގޮތެއްގަ ހިދުމަތް ފޯރުކޮށްދެވޭކަން ކަށަވަރު ކުރުން. މިއިން ކޮންމެ އަސާސެއް ހާސިލް ކުރުމަށް އިންޓަރނަލް އޮޑިޓުގެ ޒަރީއާއިން އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އެގޮތުން ހާމަކަން ބޮޑު ގޮތެއްގަ ތަރުތީބުތަކާ އިންތިޒާމްތައް މުރާޖާކޮށް، ވައުދުތަކާ އެއްގޮތަށް ނަތީޖާ ނެރުމަށް މަގުފަހިކޮށްދެވޭނެ. މި ފިޔަވަޅުތަކުން ދައްކާދެނީ، އިންޓަރނަލް އޮޑިޓަކީ ހަމައެކަނި އަރިމަތީގަ އަޅާލާ ސުރުހީއެއް ނޫންކަމާ، އިސްލާހީ މަސައްކަތުގެ އިސް ވާރެއްކަން. ހަމައެއާއެކު، އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، މީގަ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭ ގިނަ ގޮންޖެހުންތަކެއް ހުންނާނެކަން. މި ގޮންޖެހުންތަކުގެ ތެރޭގަ އިންޓަރނަލް އޮޑިޓަށް އެކަށީގެންވާ ތަޖުރިބާޔާ ފަންނީ ގާބިލްކަން ހުރި މުވައްޒަފުން ހޯދުމުގެ ދަތިކަން ހުރިކަން ފާހަގަކުރަން. ހަމައެއާއެކު، ދައުލަތުގެ ޗީފް އިންޓަރނަލް އޮޑިޓަރގެ މަގާމަށް އެކަށީގެންވާ ފަރާތެއް އައްޔަން ނުކުރެވި ގިނަ ދުވަސް ވެފައިވާކަން ފާހަގަކުރަން. މިފަދަ ގޮންޖެހުންތައް ހުރިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މުވައްޒަފުން މަސައްކަތްކޮށްފަ ވަނީ ނުހަނު ހީވާގިކަމާ މުރާލިކަމާއެކު. އެ މުވައްޒަފުންގެ ހިދުމަތުގެ އަގު ވަޒަންކޮށް، ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ މެމްބަރުންނަށާ، ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ފަންކްޝަންގެ އެންމެހާ މުވައްޒަފުންނަށް ހިތުގެ އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މި ކޮންފަރެންސް ކުރިއަށް ގެންދިއުމަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު، ހިތުގެ ފުން ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. ހަމަ މި ނޭވާގަ މި ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިން، މިނިސްޓްރީތަކުންނާ، ކައުންސިލްތަކުންނާ، ދައުލަތުގެ މުއައްސަސާތަކުންނާ، ދައުލަތުގެ ކުންފުނިތަކުންނާ، އަދި އެހެނިހެން ގޮތްގޮތަށް ބައިވެރިވި ފަރާތްތަކަށް މި ކޮންފަރެންސަކީ ކާމިޔާބު ކޮންފަރެންސަކަށް ހެދުމަށް ތިޔަ ދެއްވާ އެހީތެރިކަމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އަދި ގައުމުގެ މަންފާއަށްޓަކާ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރުމަށް މަގު ދައްކަވާށި. އާމީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޗެއާޕާސަން. ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުހާތަބް ކުރައްވާ ތިޔަ ހިއްސާ ކުރެއްވި މުހިއްމު ވާހަކަފުޅަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ 2026ން 2028އަށް އެކުލަވާލައިފައިވާ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކާ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން އިފްތިތާޙު ކުރުން. މިހާ ހިސާބުން މި ގެނެސްދެނީ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކާ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭނާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބެހޭ ވުޒާރާގެ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކަކީ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ އިސްނެންގެވުމާއެކު ތައާރަފް ކުރެވޭ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކެއް. މީ މި ވުޒާރާގަ މިފަދަ ފްރޭމްވޯކެއް ތައާރަފް ކުރެވޭ ފުރަތަމަ ފަހަރު. މި ފްރޭމްވޯކްގެ މަޤްޞަދަކީ މިނިސްޓްރީގެ ލަނޑުދަނޑިތައް ހާސިލްކުރުމަށް ކުރެވޭ މަސައްކަތުގަ ދިމާވާ ގޮންޖެހުންތައް ކުޑަކޮށް، މިނިސްޓްރީގެ މަސައްކަތްތަކާ ގުޅޭ ހިރާސްތައް ދެނެގަނެ، އެ ހިރާސްތައް ކުޑަކުރެވޭނެ ނިޒާމެއް ޤާއިމްކުރުން. މި ފްރޭމްވޯކްގެ ސްކޯޕަކީ މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާއިން ކުރިއަށްގެންދާ މަސައްކަތްތަކާ ފޯރުކޮށްދޭ ޚިދުމަތްތައް. އެހެން ނަމަވެސް، މި ފްރޭމްވޯކް ސަރުކާރުގެ އެހެން މިނިސްޓްރީތަކާ، ޑިޕާޓްމަންޓްތައް އަދި އެޖެންސީތަކުން ބޭނުންވާ ގޮތަށް ބައްޓަންކޮށް، އެ އިދާރާއެއްގެ ހިރާސްތައް ކުޑަކުރުމަށް ބޭނުންކުރެވިދާނެ. ހަމަ އެއާއެކު، މިނިސްޓްރީގަ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކަށް އަމަލުކުރުމަށް އިތުރަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަވޭ. ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ފަންކްޝަންގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ ގުޅޭ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭނެއް ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ އިސްނެންގެވުމުގެ މަތިން 2023ން 2025އަށް ވަނީ އެކުލަވާލެވިފަ. މި ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭންގަ ހުރި ކަންކަމުގެ ތެރެއިން 2025 ވަނަ އަހަރު ނިމުމާ ހަމަޔަށް އައިއިރު، މި އެކްޝަން ޕްލޭންގަ ހިމެނޭ މައިގަނޑު ކަންތައްތައް ވަނީ ހާސިލް ކުރެވިފަ. އަދި ހަމަ އެއާއެކު ކުރިއަށް ހުރި އަހަރުތަކުގަ އިންޓަރނަލް އޮޑިޓްގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގެ މަގްސަދުގަ ކޮމިޓީގެ އިސްނެންގެވުމާއެކު 2026ން 2028 ވަނަ އަހަރުގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން ވެސް މިވަނީ އެކުލަވާލެވިފަ. އެގޮތުން، ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓްގެ ވިޝަންގެ ގޮތުގަ ކަނޑައަޅާފައިވަނީ Fostering Integrity and Good Governance in Public Service. އަދި މިޝަންގެ ގޮތުގަ ކަނޑައަޅާފައިވަނީ to provide independent, objective assurance and consulting services that add value to the operations of public sector institutions through a systematic evaluation of governance, risk management and control. އަދި 2026ން 2028 ވަނަ އަހަރުގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން އެކުލަވާލުމުގަ މިހާތަނަށް ހާސިލް ކުރެވިފައިވާ ކަންކަމާ، ލިބިފައިވާ ކުރިއެރުންތަކާ، އަދި މިހާރުގެ ހާލަތު ވަޒަންކޮށް، މައިގަނޑު ހަތަރު ދާއިރާއެއް އިތުރަށް ހަރުދަނާ ކުރުމަށް މި ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭންގަ ބާރުއަޅާފައިވޭ. އެ ހަތަރު ދާއިރާއަކީ Audit Quality and Assurance, Institutional Capability and Talent, Governance and Oversight، އަދި Stakeholder Engagement and Public Trust. އެހެންކަމުން، ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭނާ އެއްގޮތަށް މަސައްކަތްތައް ބައްޓަން ކުރުމުން، އިންޓަރނަލް އޮޑިޓް ނިޒާމްގެ ފެންވަރު ރަނގަޅުވެ، ދައުލަތުގެ ހިންގުން ހަރުދަނާވެގެންދޭ. އާދެ، ދެން އޮތީ 2026ން 2028 ވަނަ އަހަރަށް އެކުލަވާލާފައިވާ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކާ ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާ ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބު ކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، ދައުލަތުގެ އިދާރާތަކުގެ އޮޑިޓް ކޮމިޓީތަކުގެ މެމްބަރުން، އިދާރާތަކުގެ އިންޓާނަލް އޮޑިޓަރުން، ވަޑައިގެން ތިބި އެންމެހާ ހާޒިރީން އަދި ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ޝައްކެއްވެސް ނެތް، ޤައުމުގެ ހިންގުން ހަރުދަނާކޮށް، ސަރުކާރާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ މަސައްކަތް ހަރުދަނާކޮށް، ރައްޔިތުންނަށް މަންފާ ފައިދާ ލިއްބައިދޭ ނިޒާމެއް މި ޤައުމުގަވެސް ވަނީ ޤާއިމުކުރެވިފަ. އެގޮތުން 26 ޖަނުއަރީ 2006ގަ ޢަމަލު ކުރަން ފެށި ގާނޫނު ނަންބަރު 3/2006 ދައުލަތުގެ މާލިއްޔަތު ގާނޫނަށް އަޅުގަނޑުމެންގެ ނަޒަރު ހިންގާލާއިރު، ދައުލަތުގެ ފައިސާ މުދާ، ޕަބްލިކް ބޭންކް އެކައުންޓްތަކާ، ޕަބްލިކް ފަންޑުތަކާ، ބަޖެޓް އެކުލަވާލުމާ ހުށަހެޅުމާ، މާލީ ހިސާބުތައް ހެދުމަކީ މި ގާނޫނުން ލާޒިމްކުރާ ކަންކަމަށް ވީ ހިނދު، އޮޑިޓް ކުރެވޭނެ ނިޒާމެއް މި ގާނޫނުން ވަނީ ގާއިމްކޮށްދީ ފަހިކޮށްދީފަ. އަދި މި ނިޒާމުގެ ފުރާ ފުރިހަމަވެގެން މިދަނީ، މި ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތައް އަދި ތިޔަބޭފުޅުންގެ ޤާބިލުކަމުގެ ސަބަބުން. މި ނިޒާމަށް މިއަދު ދިމާވެފައިވާ ހިރާސްތަކަކީ ކޮބައިކަން ދެނެގަނެ، އިންޓާނަލް ކޮންޓްރޯލްތައް ވަރުގަދަކޮށް، ފަހި ނަތީޖާއެއް ނެރުމަށް އެހީތެރިވެދޭ ބަޔަކަށް އިންޓާނަލް އޮޑިޓަރުން ވާން އަޒުމް ކަނޑައަޅަންޖެހޭ. އަދި އެކަމަށް މި ކޮންފަރެންސަކީ އެންމެ ރަނގަޅު ވަގުތު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދައުލަތުގެ މުއައްސަސާތަކާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަކީ އަރަނިވެރި، ކޮރަޕްޝަނާ ދެކޮޅު، ރައްޔިތުން އިތުބާރު ލިބި، ރައްޔިތުންނަށް މަންފާ ލިބޭ ތަންތަން ކަމުގަ ހެދޭނީ ވެސް، އިންޓާނަލް އޮޑިޓް ހަރުދަނާކޮށް، މިނިވަންކަމާއެކު މަސައްކަތް ކުރެވޭނެ މަގު ފަހިކޮށްދީ، އޮޑިޓަރުން ދެއްވާ އިރުޝާދުތަކާ ލަފާތައް ތަންފީޒު ކުރެވިގެން. ހަމަ އެހެންމެ، އިދާރީ ހިންގުން ހަރުދަނާކޮށް، ދައުލަތުގެ އިދާރާތަކަށް އާއްމުން ކުރާ އިތުބާރު ދެމެހެއްޓުމުގެ ބޮޑު ދައުރެއް އިންޓާނަލް އޮޑިޓަރުން އަދާކުރޭ. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އިންޓާނަލް އޮޑިޓަރުން އެބޭފުޅުންގެ މަސައްކަތް ކުރުމުގަ ތަފާތު ގޮންޖެހުންތައް ހުރިކަން މި ސަރުކާރުން ޤަބޫލުކޮށް ބަލައިގަންނަކަން. އަދި މިއަދު ސަރުކާރުން މިކަންކަމަށް ޚާއްޞަ އިސްކަމެއް ދީގެން އެކަން ހައްލު ކުރަމުން މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން މިހާރު ވަނީ އިންޓާނަލް އޮޑިޓަރުންނަށް ޚާއްޞަ އޮނިގަނޑެއް އެކުލަވާލެވިފަ. އަދި ކައިރި މުސްތަގުބަލެއްގަ ދައުލަތުގެ އޮފީސްތަކުގެ އިންޓާނަލް އޮޑިޓަރުންގެ މުސާރަޔަށް ހެޔޮ ބަދަލެއް އަންނާނެ ކަމުގެ އުފާވެރި ޚަބަރު މި ފުރުސަތުގަ އަޅުގަނޑު ހިއްސާކޮށްލަން. މިއަހަރު އިންޓާނަލް އޮޑިޓް ކޮންފަރެންސްގެ ޝިޢާރަކީ، ބަދަލުވަމުންދާ ވެއްޓެއްގަ ޖަވާބުދާރީ ކުރުވުމުގަ އިންޓާނަލް އޮޑިޓްގެ ދައުރާ އާއްމު މަސްލަހަތު ކުރިއެރުވުން. މި ޝިޢާރަށް ނަޒަރު ހިންގާލާއިރު، ފާހަގަވެގެންދަނީ ދުނިޔެ ބަދަލުވަމުން، ތަހުޒީބުވަމުންދާ ދިޔުމުގަ ތަފާތު އީޖާދުތަކާއެކު، ކުރިއަށް ދެނެ ނުގަނެވޭ ފަދަ ހިރާސްތަކާ ގޮންޖެހުންތަކާ އޮޑިޓް ކުރުމުގައި ވެސް ކުރިމަތިލާން ޖެހޭނެކަން. އެހެންކަމުން ހިރާސްތައް އޮޑިޓަރުން ދެނެގަނެ، އެކަންކަމަށް ފާރަވެރިވާން އެބަޖެހޭ. ހަމައެހެންމެ ކަންކަން ބޮއްސުންލައިގެން ދިޔުމުގެ ކުރިން އެކަންކަމަށް ފާރަވެރިވެ، އިދާރާތަކުގެ އިންޓާނަލް ކޮންޓްރޯލްތައް ވަރުގަދަ ކުރެވިއްޖެކަމުގަ ވާނަމަ، ދައުލަތުން ހޭދަކުރާ ކޮންމެ ފައިސާ ފޮއްޗަކީ ވެސް އޭގެ އެންމެ ފުރިހަމަ މަންފާ ލިބޭނެ އެއްޗެއްކަމަށް ހެދިގެންދާނެ. މިއަދު މި ހަފްލާގަ ތައާރަފް ކުރެވިގެން އެދިޔަ އިންޓާނަލް އޮޑިޓް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނާ، މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކް އަކީ މާލީ އިދާރާގެ ސްޓްރެޓެޖިކް ލަނޑުދަނޑިތައް ހާސިލު ކުރެވޭ މަސައްކަތްތަކުގަ ދިމާވާ ގޮންޖެހުންތައް ކުޑަކުރެވި، އިޤްތިޞާދަށް ކުރިމަތިވެދާނެ ގެއްލުން ކުޑަކުރުމަށް އެހީތެރިވުމުގެ އިތުރުން، ސަރުކާރުން ކަނޑައަޅާފައިވާ ލަނޑުދަނޑިތައް ހާސިލް ވުމަށް އެހީތެރިވެދޭނެ ޕްލޭނެއްކަން ޔަގީން. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ މި ކޮންފަރެންސަކީ އޮޑިޓުގެ ދާއިރާގެ ފަންނީ ބޭފުޅުންގެ ޢިލްމާ ތަޖުރިބާ އަލީގަ ކޮންފަރެންސްގެ ބައިވެރިންނަށް އާ ކަންކަން ދަސްކުރެވި، މި ދާއިރާގެ ހުރި ހުރިހާ ހިރާސްތަކާ ގޮންޖެހުންތައް ދެނެގަނެވި، އެކަންކަން ހައްލު ކުރެވޭނެ ފަދަ ފުރިހަމަ މައުލޫމާތު ލިބިގެންދާނެ ކޮންފަރެންސެއް ކަމުގަ ވެގެން ދިޔުން. އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ތިޔަ ދެއްކެވި އަގުހުރި ވާހަކަފުޅަށް ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން ދެން އޮތީ ގައުމީ ސަލާމް. އެންމެހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގަތުމަށް އެދި ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، މިހާ ހިސާބުން ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސް 2025 ފެށުމުގެ ރަސްމިއްޔާތު ނިމުނީ. މި ކޮންފަރެންސްގެ ދެން ހުރި ބައިތައް ފެށޭނީ 10:45ގަ. އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެވުމަކަށް ދައުވަތު އަރުވަން. އަދި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ތާރީޚީ ދުވަހުގެ ހަނދާނަކަށް ގްރޫޕް ފޮޓޯއެއް ނެގުމަށް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ މިހާ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ސްޓޭޓް އޮޑިޓް ކޮންފަރެންސް ނުވަތަ ނޭޝަނަލް ސްޓޭޓް އޮޑިޓް ކޮންފަރެންސްގެ ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. އަދި މި ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ސްޓޭޓް އޮޑިޓް ކޮންފަރެންސެއް ބޭއްވުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާފަ، ހާއްސަކޮށް އިންޓަރނަލް އޮޑިޓަރުންގެ މުހިއްމުކަން އެމަނިކުފާނު ފާހަގަކުރެއްވިއިރު، މިއަހަރު ތެރޭގަ މިހާރު އިންޓަރނަލް އޮޑިޓަރުންގެ އޮނިގަނޑެއް އެކުލަވާލެވި، މުސާރައަށް ވެސް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ 2026ން 2028އަށް މި ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސްގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން ވެސް މިހާރު ލޯންޗް ކޮށްދެއްވާފަ. އަދި މި ލޯންޗް ކޮށްދެއްވި ސްޓޭޓް އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސްގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭނާ އެއްކޮށް، މި ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ އިންޓަރނަލް އޮޑިޓް ނިޒާމު ހަރުދަނާ ކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާއިން ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކް ވެސް އިފްތިތާޙު ކުރެވިގެން ގޮސްފަ. އަދި މި ރިސްކް މެނޭޖްމަންޓް ފްރޭމްވޯކާ އެއްކޮށް ކުރިމަގުގަ ދިމާވެދާނެ ހިރާސްތަކަށް މުހިއްމު ތައްޔާރީތަކެއް ވެގެންދާނެ ކަމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާއިން ފާހަގަކުރައްވާ. އަދި ނޭޝަނަލް ސްޓޭޓް އޮޑިޓް ކޮންފަރެންސަށް އަޅުމެން ބަލާލާއިރު، މި ފަހަރުގެ ސްޓޭޓް އޮޑިޓް ކޮންފަރެންސްގަ 170އަށްވުރެ ގިނަ ބައިވެރިން ބައިވެރިވާކަން މާލީ ވުޒާރާއިން ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި އެއްކޮށް މި އިންޓަރނަލް އޮޑިޓް ކޮންފަރެންސްގެ ތެރެއިން ކުރިއަށް އޮތް ދެ ދުވަސް ތެރޭގަ އަދި މިއަދާ މާދަމާ މި ބޭއްވޭ ކޮންފަރެންސްގެ ތެރޭގަ މުހިއްމު ކަންކަމަށް ބަލާލެވިގެންދާނެ. އަދި ޕެނަލް ޑިސްކަޝަންތަކާ އެއްކޮށް އިންޓަރނަލް އޮޑިޓަރުންގެ ނިޒާމް ވެސް ހަރުދަނާ، އިންޓަރނަލް އޮޑިޓް ނިޒާމް ވެސް ހަރުދަނާ ކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެންދާނެ ކަމަށް މާލީ ވުޒާރާއިން ވަނީ ފާހަގަކުރައްވާފަ. އަދި ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ނިޒާމް މުހިއްމު ކަމުގެ ދެވިގެންދާއިރު، މިފަހަރުގެ ކޮންފަރެންސް ވެސް މި ނިޒާމް ހަރުދަނާ ކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ލިބިގެންދާނެ ކަމަށް ފާހަގަކުރައްވާފަ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދިން ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ވަގުތުކޮޅެއް ވެގެން. އައްސަލާމު ޢަލައިކުމް.